第一就是你愛做起來活精氣神愛有夠。哦，你尪仔你做起來愛五端愛端正。是這个50年代佮60年代，彼陣是真輝煌，啊，到尾仔就沒落啊。上古早這个清朝時代的尪仔吼，彼攏予你袂摸著咧，伊啊攏攏你若手若垃圾若有澹澹去共摸著就落漆啦，因為伊彼攏礦物漆，攏水性的。古早尪仔做人地尪，啊人地尪仔就是出門就是攏擔遐尪仔就對，啊毋才有做人地尪，啊伊遐伊若用幾十仙啊，就足好過啊。因按怎永遠欲來做伊有夠，按呢就好啊。啊，咱這攏手工做的吼，攏總限量版的。